আল্লায় মেরাজর মাইধ্যমে আসমানবাসী অলর আরজু ফুরন গরের। وصلى الله على نور کزو شد نورها پیدا. وصلى الله على نور کزو شد نورها پیدا. زمین از حب او ساکن، فلک در عشق او شیدا. আসমান এব্বা আশা গরি বই থাইক্কে, হঁত্তে আল্লার হাবিবর এক্কানা কদম আসমানি জগতর মইধ্যে ফরিবো, আল্লাহ আশা ফুরা গরি। কিয়র মাইধ্যমে? মেরাজর মাইধ্যমে। আসমানি জগতর মইধ্যে বেগ্গুন এব্বারে অপেক্ষা গরের, ফেরেস্তা অক্কল। شد از سبوحی گردون صدا ده که سبحان الذی أسری بعبده. ফেরেস্তা অলে হোয়াহুয়ি গরের, আলোচনা গরের। আজিয়া আল্লার হাবিব আসমানি জগতর মইধ্যে তশরিফ আনিবো। شد از سبوحی گردون صدا ده که سبحان الذی أسری بعبده. এডে বেগ্গুন এলান অই গিয়ই। হুলস্থুল, খুশি অইয়ে দে সমস্ত বেগ্গুন। আল্লার হাবিব মেরাজত যে রাতিয়া যার, এই রাতিয়া মক্কার মইধ্যে, আইজো হিজরত ন গরে। হযরত উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরর মইধ্যে অবস্থান গরের। ইবা হযরত আবু তালেবর মাইয়া, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বইন। ইয়ার আগে উম্মুল মুমিনিন হযরতে খদিজা রাদিয়াল্লাহু তাআলা আনহার এন্তেকাল অইয়ে, যিবা সর্বপ্রথম মুসলিম। দুনিয়ার মইধ্যে হনিকিয়ায় আল্লার হাবিবরে ন চার দে অইন্য ন আছিল দে, এইল্লা অবস্থাত জীবন সঙ্গিনী, মহব্বতর স্ত্রী হযরত খদিজা, ইবা অনর কি হয় সর্বপ্রথম ইমান আইন্যে। ছোড হালে বাফ এন্তেকাল অই গিয়ে, দুনিয়াত আইবার আগদি। হয়েক বছর ফরে মা এন্তেকাল অই গিয়ে। 8 বছরগিয়া বয়সর মইধ্যে দাদাউয়া এন্তেকাল অই গিয়ে। ইয়ার ফরে যিবা বড় বেশাবেশি মহব্বত গরি লালন ফালন গরি নিজর চাচা, ইবা অইলদে খাজা আবু তালেব, ইবাও এন্তেকাল অই গিয়ে। আল্লাহ। যেন হযরত খদিজা, হেন আবু তালেব। ইন কেন মহব্বত গরি। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বছর ইবার নাম দিয়ে দে আমুল হুজন, ইবা বড় বেশাবেশি ফেরেশানির বছর। আঁরাত্তুন এইল্লা অইয়ে গত বছর, এই রজব মাসে। হ্যাঁ? নিজর ভাই যিবা আব্বার ওলিউল্লাহ, ইবাও গিয়ে। জমিনর উঅরে আসমানর নিচে আল্লায় যিবারে নির্ভেজাল মহব্বত গরিন্যা বানাইয়ে মা, ইবাও দুনিয়াত্তুন গিয়ে। আমুল হুজন। ইয়ার ফরে আল্লার হুকুমে তায়েফ সফর গরি গিয়ে। তায়েফবাসী অল হষ্ট দিয়ে। হুজুরে কি দরদ বেথা লইয়েরে তারার হাছে গিয়ে বুঝার, এগিন তারা বুঝিত ন ফারে। বদদোয়া ন গরে। ফাআর নিয়ন্ত্রণ গরইন্যা ফেরেস্তা ফাঠাইয়ে আল্লায়। জিবরিল আলাইহিস সালাম ফরিচয় দের, ইয়া রাসূলুল্লাহ, ইবা ফাআর অক্কল নিয়ন্ত্রণ গরইন্যা ফেরেস্তা অনরে যেভাবে হষ্ট দিয়ে, লাঞ্ছিত গরি গিয়ে, অনে যুদি চন দে অয়, আল্লায় ইবারে অনরে এন ক্ষমতা দিয়ে দে, এইল্লা ফাআর বেগ্গুনর মাঝেদি তায়েফবাসীরে আনিয়েরে মরিচ ফিসে ফান চাইলে ফিসি ফেলাইত ফারিবো। আল্লার হাবিব রহমতুল্লিল আলামিন বদদোয়া ন গরে, দোয়া গরের। اللهم اغفر لقومي فإنهم لا يعلمون. আঁই আশা গরির, তারা অনর কি হয় আঁরে চিনিত ন ফারে, বুঝিত ন ফারে, কি দরদ বেথা লইয়েরে আইস্যি। আল্লার আজাবত্তুন বাঁচাইবাল্লাই চাইদ্দে এগিন। আঁই আশা গরির, তারা ইমান ন আনিলেও তারার ফুত নাতি হনিক্কা অইলে ইমান আনিবো। বদদোয়া ন গরে। এত্তুন আইয়নর বাদে আল্লাহ পাকে আরো বেশি দিলর মইধ্যে সান্ত্বনা দিবার লাই বুলি গরি আল্লাহ পাকে মেরাজর মইধ্যে লই যার। মেরাজর ঘটনা, উদা মুজেজা হারে হয়, ইয়ান এক্কান ওয়াজ। এই যে এদ্দুর লাম্বা সফর গইল্লো, ফিথিবী, ইন আসমান, ঊর্ধ্ব জগৎ, ইন শুধু এক্কান এক্কান বয়ান গরিলে এক্কান এক্কান ওয়াজ, বউত লাম্বা ওয়াজ। কেন গরি এরে বুঝাইবো অল্প সময়। আল্লাহ পাকে আল্লাহর হাবিবরে বোরাকত গরিয়েরে লই যার। হযরত উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরত্তুন। বোরাক ইবা উগ্গা জন্নতি যানবাহন, জানোয়ার, ফরানওয়ালা, ঘোড়ার ডইক্যা। গাধাত্তুন বড়, খচ্চরত্তুন ছোঁড়। সাদা, লাম্বা। يضع خطوته عند منتهى بصره. এক কদম এক চোগর ফঁত। এক কদম এক চোগর ফঁত। হযরত উম্মে হানির ঘরর মইধ্যে হুজুর শুই থাইক্যে। سوی دولت‌سرای ام هانی، سوی دولت‌سرای ام هانی. হযরত উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরর মইধ্যে হুজুর শুই থাইক্যে। এই এদ্দুরর মইধ্যে অনর কি হয়, এক্কানা আরারে ঘুম আইয়ের ন আইয়ের। دلش بیدار و چشمش در شکر خواب، ندیده چشم بختی خواب در خواب. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, عیناي تنامان والقلب يقظان. চোখ দুনুয়া ঘুম যায় দে, কলব কি থাকে? চেতন থাকে। এইল্যা অবস্থার মইধ্যে জিবরিল আলাইহিস সালাম আইস্যে। অপারেশন গরের, ইবা কুদরতি অপারেশন। আঁরার দেশর ডাক্তর অলর অপারেশনর ডিক্যা নয়, শক্কে সদর গরের। কিয়া? ঊর্ধ্ব জগতর সফরর যোগ্য অইবার লাই বুলি গরি। হাডাছিরা গরিগে, রক্তপাত ন অয়, সিলাই গরা ন ফরে, অটো আল্লাহর ফক্কত্তুন। জমজম কুয়া দিয়েরে, কুয়ার ফানি দিয়েরে সমস্ত বেগ্গিন ধুই ফেইল্যে। এডে ইমান, নূর, হেকমত, ইন আল্লাহ পাকে ভরি দিয়ে। আল্লাহ যারগই উঅরমিক্যা আস্তে আস্তে। درآمد ناموس صبح اکبر. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا، إنه هو السميع البصير. صدق الله العظيم. وقال رسول الله صلى الله عليه وسلم: الصلاة معراج المؤمنين. اللهم صل على محمد وعلى آل محمد وبارك وسلم. আল্লাহ পাকর অশেষ শুকর। আল্লাহ পাক রব্বুল আলামিন দয়া গরি আঁরারে আজিয়া ইয়ান্দি চূড়ামণি হযরত শাহ আহমদুর রহমান রহমতুল্লাহি আলাইহি স্মৃতি সংগঠনের উদ্যোগে আয়োজিত চতুর্থতম ইসলামী সম্মেলনর মইধ্যে হাজির অইবাল্লাই তৌফিক দান গরিগ্যে। বেগ্গুনে কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। চাঁদর মাস চলেদ্দে রজব মাস। ইবা শেষ অই যঅনর ফরদি যিবা চাঁদর মাস আইবো, ইবা শাবান মাস। ইবা শেষ অনর ফরে চাঁদর মাস যিবা আইবো, ইবা রমজানুল মুবারক মাস। রমজানুল মুবারক মাস আসতে আর ফুরা 2 মাসও নাই। এই হিসাবে রমজান একবারে হাছে আগিয়্যই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জলিলুল কদর সাহাবী, বিশিষ্ট হাদেম সাইয়্যিদুনা হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান হাস আমল, এই রজব মাস আর শাবান মাসর তাঁই বর্ণনা গরের। إذا أهل هلال رجب كان يقول النبي صلى الله عليه وسلم: اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, রজব মাসর চান উদয় অইলে, ইয়ো ইতে লইয়েরে শুরু গরি রমজান আইয়ন ফইয্যন্ত আল্লাহর হাবিব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর দরবারর মইধ্যে এক্কান বিশেষ দরহাস্ত গইত্যো, উগ্গুয়া হাস দোয়া এগোজা ফরাত থাইকতো। ইবা কি? اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. এই দোয়াউয়া ফরিত ফারিবাল্লাই বাঁচি থাহা ফরিবো। গত বছর এন সমর মইধ্যে আঁরার বউত মুরুব্বিঅল আছিল, বর্তমান এই বছর এই সময়র মইধ্যে তারা দুনিয়ার মইধ্যে নাই। এক বছর ফুরাই যারগই। আঁর মেজো হযরত মাওলানা আহমদুর রহমান সাহেব রহমতুল্লাহি আলাইহি এন্তেকাল অইয়্যে দে। আঁর আম্মাজান রহমতুল্লাহি আলাইহা এন্তেকাল অই এক বছর অই যারগই। তারা রজব মাসর মইধ্যে এন্তেকাল অইয়্যে, জানুয়ারি মাসর মইধ্যে। দুনিয়ার হায়াত এইল্লে রে। তল্লা আল্লাহর হাছে বেশি দোয়া গরা ফরিবো, আল্লায় যারে যেদ্দুর হায়াত দিয়ে, আল্লায় যেন ইয়ান বরকতওয়ালা বানায়। বরকত বড় বেশাবেশি দামি জিনিস। দুনিয়া আখেরত উভয় জগতর মইধ্যে বেশি দরহারি জিনিস। ইয়ান এইল্লা দরহারি দে, মানুষ অলর মইধ্যে আল্লায় যারারে নবী রসুল বানাইয়্যে, ইতারা ফইয্যন্ত সব সময় এই বরকতর মিক্কা মুহতাজ। দুনিয়া আখেরত উভয় জগতর মইধ্যে বরকতত্তুন বেনিয়াজ হনিক্কা অই ন ফারে। বরকত কি জিনিস, ইয়ান বউত কিয়াই ঠার ন ফায়। এহতাল্লাই ইয়ানরে বেশি গুরুত্বপূর্ণ জিনিস বুলি মনে ন গরে। ইয়ান বেশি গুরুত্বপূর্ণ দে ইয়ান ঠার ফাইয়েরে তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর দরবারর মইধ্যে বরকতর দোয়া গরের। হার হাছে? আল্লাহর হাছে। কিয়া? সমস্ত বরকতর উৎস একমাত্র আল্লাহ। বরকত আল্লাহর ফক্ষত্তুন আইয়্যে। আল্লাহ বাদে হনিকে বরকত দিন ন ফারে। আল্লাহর সত্তা মহান বরকতওয়ালা। আল্লাহর নাম মহান বরকতওয়ালা। আল্লাহর গুণাবলী মহান বরকতওয়ালা। আল্লাহ নিজে বয়ান ফরমার, আল্লাহর ফরিচয় দের। تبارك الذي بيده الملك وهو على كل شيء قدير। মহান বরকতময় সত্তা আল্লাহ, ইবার আতর মইধ্যে সমস্ত ক্ষমতা, সমস্ত ক্ষমতার উৎস হন? একমাত্র আল্লাহ। আল্লাহর নাম বরকতওয়ালা। تبارك اسم ربك ذي الجلال والإكرام। আল্লাহর নাম বরকতওয়ালা দে, আল্লাহর নাম জফনর মাইধ্যমে যেন বরকত হাসিল গরিত ফারে, আল্লাহ পাকে আল্লাহর হাবিবরে নির্দেশ দের, "واذكر اسم ربك।" আয় আঁর হাবিব, অনে অনর পরওয়ারদেগারর নাম জফাত থাকন। "واذكر اسم ربك।" আল্লাহর সত্তাগত নাম অইলদে আল্লাহ। ইয়ান এন এক্কান নাম, ইয়ান হনো ভাষার মইধ্যে অনুবাদ গরনর সুযোগ নাই। যে ভাষাভাষী অইবো অক, আল্লাহর সত্তাগত নাম আল্লাহ বাদে আর এক্কান ব্যবহার গরিত ফাইত্তো নয়। বুজুর্গ অলে হেতাল্লাই আল্লাহ, আল্লাহ, আল্লাহ জিকির গরে। আল্লাহরে বিশ্বাস গরি, আল্লাহর নাম লইন্যে যতদিন থাকিবো, কেয়ামত কায়েম অইতো নয়। لا تقوم الساعة حتى يقال في الأرض الله الله। আল্লাহর নাম এইল্লা বরকতওয়ালা, এই নামর উছিলায় দুনিয়া ইজু ঠিক আছে। আল্লাহরে বিশ্বাস ন গরইন্যা, ইন যেত্তে দুনিয়ার মইধ্যে বাড়ি যাইবো, আল্লাহর নাম লইন্যা, আল্লাহর উঅরে ইমান আনইন্যা মোমেন ন থাইবো, আল্লাহ দুনিয়া ইয়ান আর ন রাখিবো। কেয়ামত অই যাইবোই। আল্লাহর নামর উছিলায় আসমান জমিন, চন্দ্র সূর্য, সমস্ত বেগ্গিন আল্লাহর হুকুমে চালু আছে, আঁরা উপকৃত অইর। আল্লাহর হতা বরকতওয়ালা। কোরআন ইবা আল্লাহর কালাম, আল্লাহর হতা, ইবা আল্লাহর কিতাব, ইবা বরকতওয়ালা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মত অলরে নির্দেশ দের, "تبرك بالقرآن فإنه كلام الله خرج من نفسه।" ও আঁর উম্মতর মাইয়াফুয়া মরতফুয়া, তোঁয়ারা কোরআনর মাইধ্যমে বরকত অর্জন গরো। কিয়া? ইবা আল্লাহর কালাম, ইবা স্বয়ং আল্লাহত্তুনেই বাইর অইয়্যে। ইবা কদিম, ইবার শুরু নাই। এ কোরআনত্তুন মুসলমান সমাজ আজিয়া বউত দূরে। আল্লায় মানুষ অলর মইধ্যে হদুনরে বেশি বরকতওয়ালা বানাইয়্যে। সমস্ত নবী রসুল অল বেগ্গুন বরকতওয়ালা। ইতারার জাত, সত্তা, নাম, হাম, ইতারার জীবন, ইতারার অবস্থা, ইতারার ঘুম চেতন, সমস্ত বেগ্গিন বরকতওয়ালা। ইতারার উম্মত অলর মইধ্যে যারা ইতারার উঅরে ইমান আনিবো, ইতারার তরিকা মতো চলিবো, ইতারারে মহব্বত গরিবো, ইতারার ধর্ম ইবার প্রচার প্রসার গরিবো, ধর্মর ধারক বাহক বনিবো, মহব্বত গরইন্যা বনিবো, সহযোগিতা গরইন্যা বনিবো, বেগ্গুন বরকতওয়ালা। আল্লায় হতক্কিন জাগারে বেশি বরকতওয়ালা বানাইয়্যে। এত্তুন মক্কা, মদিনা ইত্যাদি। বউত বৈজ্ঞানিক অল চাঁদর দেশর মইধ্যে গেইয়্যে। ইতারা আইয়েরে এডে রিপোর্ট দিয়ে দে, দুর্বীক্ষণ যন্ত্র দিয়েরে দুনিয়ারে ইতারা চাইতে চাই দেহের দে গোডা দুনিয়া বেগ্গুয়া আঁধার, দুইয়ান জাগার মইধ্যে ফঅর দেহা যার। এত্তুন তাইয়েরে দুইয়ান জাগা দেহা যার। দুনিয়ার মইধ্যে আইয়নর বাদে জাগা এগিন ফরিদর্শন গরিয়েরে চার দে এক্কান বাইতুল্লাহ শরীফ, আর এক্কান অইলদে কি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আকদাস। بن محرم مسکن حوالی کعبہ۔ এহতাল্লাই বুজুর্গ আল্লার দরবারর মইধ্যে আবদার গরের, দরহাস্ত গরের। بن محرم مسکن حوالی کعبہ، بن محرم مدفن دیار مدینہ۔ ও আল্লাহ, তুঁই আঁরে তোঁয়ার ফবিত্র জাগা মক্কার মইধ্যে এক্কানা অবস্থান গরিবাল্লা তৌফিক দিয়ো। হবরগুয়া মদিনা শরীফ বানো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, মক্কা মদিনা, মক্কার হারম, মদিনার হারম, জন্নতুল মুআল্লা, জন্নতুল বকি, ইনর মইধ্যে যুদি এরে হনিকায় দফন অয়, কিয়ামতর দিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইতারাল্লাই সুপারিশ গরইন্যা বনিবো। হুজুরে হঅদ্দে চেষ্টা গরি চঅ, এক্কানা এইল্লা ফাক জাগার মইধ্যে আইয়েরে হনো আল্লায় মউত্তান দেনে। এডে এক্কানা হনো দফন অইত ফারো নি চঅ। বুজুর্গ অলে জীবনভর ইয়ান আশা লইয়েরে জীবন হাডাইয়্যে, বউত কিয়ারে আল্লাহ পাকে কবুল গরিগিয়ে। আল্লার মিক্কা যেতাইন জিনিসর সম্বন্ধ অয়, সমস্ত বেগ্গিন বরকতওয়ালা। বাইতুল্লাহ ইয়ান আল্লার মিক্কা সম্বন্ধ অইয়্যে। মদিনা শরীফ অনর কি হয়, আল্লার হাবিবর মাধ্যমে আল্লার মিক্কা সম্বন্ধ অইয়্যে, এহতাল্লাই এগিন বেশি বরকতওয়ালা জাগা। এইল্লা আরো বরকতওয়ালা জাগা আছে। সমস্ত মসজিদ বেগ্গিন বরকতওয়ালা। আঁরা আজিয়া মসজিদত্তুন দূরে। সমস্ত মসজিদ বেগ্গিন বরকতওয়ালা। বুজুর্গ অল বরকতওয়ালা। আল্লার আউলিয়ায়ে কেরাম অল। আল্লাহ পাকে আঁরার এই ঐতিহ্যবাহী গেরামর মইধ্যে কিছু নেককার, দিনদার মুসলমান অলর দিলর আকাঙ্ক্ষা, আল্লার রহমতে এন উগ্গুয়া বুজুর্গ এই জাগার মইধ্যে তশরিফ আইন্যন। বউত মানুষ অল ইতারার নাম ধরিয়েরে আল্লার হাছে দোয়া গরে। از طفیل احمد الرحمن شاه، عفو کن جمله گناه ما همه. কিন্তু মাইনষে ন চিনে। বুজুর্গ দোয়া গরে, "ও আল্লাহ, অনর বান্দা সুরমানির হযরত শাহ সাব হুজুর রহমতুল্লাহি আলাইহির উসিলায় আল্লাহ আঁরা গুনাগার বান্দা অলর জীবনর সমস্ত গুনাহ হতা দয়া গরি মাফ গরি দিয়ো।" از طفیل احمد الرحمن شاه، عفو کن جملہ گناہ ما ہما۔ আল্লায় হত বড় নিয়ামত দিল। আজিয়া দুনিয়াত্তুন গেইয়্যে দে হত বছরর। হুজুরর নামে এক্কান সংগঠন, ইয়ানর পক্ষত্তুন আজিয়া এই ইসলামী সম্মেলন। আল্লায় দয়া গরিয়েরে আল্লার হাবিবর রওজায়ে আকদস জিয়ারত গরন। মক্কার মতো ফবিত্র স্থানর জন্নতুল মুআল্লার মইধ্যে দফন অনর আল্লাহ পাকে সুযোগ গরি দিয়ে। হজ গরিলে মানুষর গুনাহ হতা মাফ অই যায়গই। ফইল্যা আল্লার ফয়গাম্বররে সালাম দি, মক্কা আইয়েরে হজ গরি, গুনাহ হতাত্তুন ফাক সাফ অই, আল্লার ডাকর মইধ্যে সাড়া দি। এত বছর বাদেও আঁরা হুজুররে স্মরণ গরির। مات مولانا وحي اسمه، مات مولانا وحي اسمه، فيضه الجاري كنهر سائل، فيضه جار كنهر سائل। দুনিয়াত্তুন গেইয়্যে, ফুয়ুজ বারাকাত আল্লাহ পাকে রাখি দিয়ে। এলমর হেকমতর হজিনা দান গরি গিয়ে আল্লাহ পাকে। আঁরাও যুদি এইল্যা দামি অইতাম চাই, ইতারার ফঁত ধরা ফরিবো, ইতারার অনুসরণ গরা ফরিবো। এনে দামি ন অয়, এনে বরকতওয়ালা ন অয়। هر که ترسد از حق و تقوی گزید، ترسد از وی جن و انس هر که دید। আল্লারে বড় ডরাইয়্যে। শিরিকত্তুন নিজেও বাইচ্যে, অইন্য মানুষ অলরেও বাঁচাইবাল্লাই চেষ্টা গইর্গে। আল্লার হাঁছে দোয়া গইর্গে, "ও আল্লাহ, এক্কান দয়া গরি এডে ন রাইক্যো। তোঁয়ার ফাক জাগাত লই যওগই।" উগ্গুয়া আয়াতে করিমা তেলাওয়াত গইর্গিলাম, আর উগ্গুয়া হাদিস শরীফ ফইর্গি। আসরর নামাজর ফর, জুমাবার বড় বরকতওয়ালা সময়। দিনর ফেরেস্তা অক্কল যাইবোই, রাইতর ফেরেস্তা অক্কল আইবো। এইল্যা এক্কান সময়র মইধ্যে আঁরা কোরআন হাদিসর, আল্লার নবী রসুল অল, আউলিয়ায়ে কেরাম অলর আলোচনা গরির। ফেরেস্তা অলে যাইয়েরে রিপোর্ট দিবো। আল্লায় ফেরেস্তা অলরে আঁরার ব্যাফারে সুসংবাদ দিবো। জীবন ভর বেশাবেশি মূল্যবান, দামি নিয়ামত। বিভিন্ন বেহুদা হামল, হতাবাত্তারার মইধ্যে আঁরার মূল্যবান সময় নষ্ট অই যারগই। এই সমস্ত মাহফিল ইনর মইধ্যে আইয়েরে বইলে কিয়ামতর দিন আল্লাহ হায়াত সম্বন্ধে সুয়াল গরিবো দে, হমপক্ষে মাহফিলত বইস্যিলাম দে সময়র হিসাব দিতে সহজ অইবো। আল্লাহ রহমানুর রহিম। অয়তো আল্লাহত্তুন যুদি দয়া লাগে, ইয়ানর উছিলায় গোডা জীবনর হিসাব কিতাব আল্লাহ মাফ গরি দিত ফারে। রজব মাস ইবার মইধ্যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান মুজেজা প্রকাশ অইয়ে, যিয়ানরে আঁরার দেশর মইধ্যে মেরাজর ঘটনা হয়। আল্লাহ পাকে সমস্ত নবী রসুল অলরে দুনিয়ার মইধ্যে ফাটাইয়ে, কিছু জিম্মাদারি দিয়ে। নবী অল বেগ্গুন আল্লাহর ফক্কত্তুন আল্লাহর বান্দাবান্দি অলরে সংবাদ দেইন্যা। দুঃসংবাদ, সুসংবাদ দেইন্যা। দুঃসংবাদ কিয়র? আল্লাহ নারাজ অয় দে, এইল্যা গরিয়েরে চলিলে, এইল্যা অইলে, এইল্যা বনিলে, দুনিয়ার মইধ্যেও আল্লাহ পাকে বেইজ্জত গরিবো, আখেরাতর মইধ্যে জাহান্নাম। সুসংবাদ কি? আল্লাহ রাজি খুশি অয় দে এইল্যা গরিয়েরে চলিলে, এইল্যা গরিয়েরে জীবন হাডাইলে, দুনিয়ার মইধ্যেও ইজ্জত, আখেরাতর মইধ্যেও শান্তি, জন্নত ঠিকানা। ইনর সুসংবাদ দিয়ে। আল্লাহর ফরিচয় দিয়ে, আল্লাহর মিক্কা ডাইক্কে। আল্লাহর আহকাম অল আল্লাহর বন্দা বান্দি অল ফইয্যন্ত ফোঁছাইয়ে। কিন্তু হনো নবীরে, হনো রসুলরে আল্লাহ পাকে আল্লাহর হাছ দরবারর মইধ্যে দাওয়াত দিয়েরে লই ন যায়। তোঁয়ারা যে জন্নত জাহান্নামর হতা মাইনষরে হঅর, ইন এক্কানা চাই যঅ না। এইল্যা চাইবাল্লাই আল্লাহ পাকে হনিকিয়ারে দাওয়াত দিয়েরে এডে লই ন যায়। একমাত্র আঁরার ফয়গাম্বর আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাকে স্পেশাল দাওয়াত দিয়েরে আল্লাহ একবারে আল্লাহর আরশ ফইয্যন্ত, ইয়া বারানোর কি হয়, জন্নত জাহান্নাম ফইয্যন্ত সমস্ত বিয়াগ্গুয়া ফোঁছাইয়ে। دعاه الرب نحو العرش ليلا وتحت مقام جبريل الأمين. এন জাগার মইধ্যে ফোঁছাইয়ে, যেডে নূরর তৈরি ফেরেশতা অলর সর্দার সৈয়দুল মালাইকা হযরত জিবরিল আমিন ফইয্যন্ত ফোঁছানন সম্ভব নয়। در شب معراج تو رسیدی ز زمین تا عرش الهی. در شب معراج تو رسیدی ز زمین تا عرش الهی. জমিনত্তুন হডে ফইয্যন্ত? আল্লাহর আরশ ফইয্যন্ত। এন জাগার মইধ্যে আল্লায় ফোঁছাইয়ে, যে জাগার মইধ্যে আর হনিকিয়া যঅন্নান সম্ভব নয়। به مقامی که رسیدی نرسید هیچ نبی. এন জাগার মইধ্যে আল্লাহর হাবিব ফোঁইছ্যে, যে জাগাত হুজুর বাদে হনো নবী রসুল ফোঁছানর সুযোগ ন অয়, ফোঁছানর সুযোগ ন অয়। আল্লায় আল্লাহর হাবিবরে বেশি মহব্বত গরে। آنکه آمد نه فلک معراج او، انبیا و اولیا محتاج او. সমস্ত নবী অলর নবুয়ত, সমস্ত ওলি অলর বেলায়ত, বেগ্গিন আল্লাহর হাবিবর ফুয়ুজাত। آنکه آمد نه فلک معراج او، انبیا و اولیا محتاج او. আল্লাহ কেন মহব্বত গরে আল্লাহর হাবিবরে। আল্লায় মেরাজর ঘটনা ইয়ান বয়ান গরিবার সমর মইধ্যে শুরুদি শব্দ আইন্যে দে সুবহান। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. সুবহান শব্দ ইবা কোরআন মজিদর মইধ্যে বিভিন্ন আয়াতত আছে। অক্কল আয়াতর সুবহানর মানি এক্কান নয়। এক এক আয়াতত এক এক্কান। ইয়ান দি যিবা সুবহান শব্দ ব্যবহার গরিগ্যে, ইবা ব্যবহার গরিগ্যে দে আল্লায় আল্লাহর ফবিত্রতা বয়ান গরিবাল্লাই। আঁরা অফবিত্র অই গেলে গই অজু গোসল গরিয়েরে ফবিত্র অওয়া ফরে, পেশাব পাহানা ইত্যাদি ইনর মাধ্যমে আঁরা অফবিত্র অই, গোসল ফরজ অয়, অজু বানা ফরে। আল্লাহর ফবিত্রতার অর্থ কি? আল্লাহর ফবিত্রতার অর্থ অইলদে, আঁরার ডইক্যা ফবিত্রতা ইয়ান নয়। ইয়ান অইলদে আল্লাহ সমস্ত দুর্বলতা, অক্ষমতা, অপারগতা, সমস্ত উয়ুবাত বেগ্গিনত্তুন আল্লাহ ফবিত্র। ন জানানি বলতে আল্লাহর নেই। আল্লায় যিয়ান গইত্তো চায়, ইয়ান গরিবার মইধ্যে হনিকিয়াত্তুন অনর কি হয়, সহযোগিতা গরা ন ফরে। হনিকিয়ার মিক্কা আল্লাহ মোহতাজ ন। ইয়ান এক্কান অলৌকিক সফর। মানুষর বুঝে ন ধরে দে, আক্কলে ন কুলায় দে, এইল্যা এক্কান অলৌকিক ঘটনা। কিন্তু আল্লাহর বুলিয়েরে সম্ভব। আল্লায় চাইলে ফারে। যারা বেদাতি, ইতারা নবী রসুল অলর মোজেজা ইনরে নবী রসুল অলর নিজস্ব ক্ষমতা বুলিয়েরে মনে গরে। এই ইয়ান দে বেদাতি যারগই দিয়া। নবী রসুল অলর হনো মোজেজা নিজস্ব ক্ষমতা নয়, বরং আল্লাহর কুদরত। ওলি অলর হনো কারামত নিজস্ব ক্ষমতা নয়, আল্লাহর কুদরত। এই ইয়ান দি যাইয়েরে মানুষর আকিদা বেশ সময় যায়গই। আল্লাহ ইতারারে আল্লাহর কুদরত প্রকাশ অনর ক্ষেত্র বানাইয়ে দে। ইয়ান আল্লাহর দয়া। এহতাল্লাই হনো মোজেজা শিখিবাল্লাই মাদ্রাসা নাই, কারামত শিখিবাল্লাই মাদ্রাসা নাই। ইন যুদি এরে হনিকিয়ার নিজস্ব ক্ষমতার জিনিস অইতো, তইলে ইন শিক্ষাশিক্ষির স্থান থাইকতো, কেন্দ্র থাইকতো। এদ্দুর লাম্বা সফর গরিল কেনে? গরিগ্যে দে না গরাইয়ে দে? গরাইয়ে দে। হনে গরাইয়ে? যিবা সমস্ত অক্ষমতাত্তুন পাক, পবিত্র, মুবাররা, মুনাজ্জা, অসীম কুদরতর মালিক আল্লাহ। এই ইয়ান আল্লাহ বুঝার দে, سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. মসজিদে হারাম অইতে লইয়েরে মসজিদে আকসা, এদ্দুর ফইয্যন্তর হতা আল্লায় ফরিষ্কারভাবে কোরআনর মইধ্যে উল্লেখ গরিগ্যে। কিয়া? ইন যে জমানার ঘটনা, এই জমানার মানুষ অল বেবসা গরিবাল্লাই বুলিয়েরে ইতারা সিরিয়া যাইতো, ফিলিস্তিন, বাইতুল মুকাদ্দাস, মসজিদে আকসা, ইন ইতারা চিনে। ইয়ার ফরর জগৎ ইন সম্বন্ধে ইতারাত্তুন ধারণা নাই। এদ্দুর ফইয্যন্ত গেইয়ে দে ইয়ান যুদি এরে সাব্যস্ত অয়, তারাত্তুন যুদি এরে মানি লওয়া ফরে, তইলে ইয়ান মাননর মাইধ্যমে আরো চাইলে উঅর মিক্কা যাইত ফারে, ইয়ান সম্ভব। এই হতা ইয়ান বুঝিত আইবাল্লাই বুলিয়েরে আল্লাহ পাকে যারার জমানার মইধ্যে মেরাজর ঘটনা বয়ান গরের, ইতারা যেদ্দুর চিনে এদ্দুর ফইয্যন্ত আল্লায় ফরিষ্কার গরিয়েরে বয়ান গরিগ্যে। মক্কা অইতে লইয়েরে মসজিদে আকসা, এদ্দুর ফইয্যন্ত। আল্লাহ পাকে আল্লাহর হাবিবরে দুনিয়ার মইধ্যে ফাটাইয়ে, মক্কার মইধ্যে জন্মগ্রহণ গরিগ্যে, মদিনা শরীফর মইধ্যে হিজরত গরিয়েরে হুজুরর রওজায়ে আকদাস মদিনা শরীফর মইধ্যে। তইলে জমিনে আল্লাহর ফয়গাম্বরর জন্ম, ওয়াফাত, হুজুরর জীবন, হুজুরর বিচরণ, সমস্ত ফুয়ুজ বরকাত বেগ্গিন ফাইয়ে। হুজুরর দেহা ফাইয়ে, হতা উইন্যে, হুজুরর হাজ হর্ম দেইক্যে। আসমানি জগতর মইধ্যে যারা আছে, ইতারাত্তুন এক্কানা আরজু লাদ্দে, আল্লাহর হাবিবরে আল্লাহ পাকে এক্কানা আসমানি জগতর মইধ্যে লই যক। বেগ্গিন দুনিয়াবাসী ভোগ গরিবো নে? আঁরাত্তুন এক্কা চাইতো মনে ন হয়? আল্লায় মেরাজর মাইধ্যমে আসমানবাসী অলর আরজু ফুরন গরের। وصلى الله على نور کزو شد نورها پیدا. وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. আসমান এব্বা আশা গরি বই থাইক্কে, হঁত্তে আল্লার হাবিবর এক্কানা কদম আসমানি জগতর মইধ্যে ফরিবো। আল্লাহ আশা ফুরা গরি কিয়র মাধ্যমে? মেরাজর মাধ্যমে। আসমানি জগতর মইধ্যে বেগ্গুন এব্বারে অপেক্ষা গরের, ফেরেস্তা অক্কল। شد از صبوحی گردون صدا ده که سبحان الذی أسری بعبده. ফেরেস্তা অক্কলে হোয়াহুয়ি গরের, আলোচনা গরের। আজিয়া আল্লার হাবিব আসমানি জগতর মইধ্যে তশরিফ আনিবো। شد از صبوحی گردون صدا ده که سبحان الذی أسری بعبده. এডে বেগ্গুন এলান অই গিয়ই। হুলস্থুল, খুশি অইয়ে দে সমস্ত বেগ্গুন। আল্লার হাবিব মেরাজত যে রাতিয়া যার, এই রাতিয়া মক্কার মইধ্যে, আইজো হিজরত ন গরে। হযরত উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরর মইধ্যে অবস্থান গরের। ইবা হযরত আবু তালেবর মাইয়া, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বইন। ইয়ার আগে উম্মুল মুমিনিন হযরতে খদিজা রাদিয়াল্লাহু তাআলা আনহার এন্তেকাল অইয়ে, যিবা সর্বপ্রথম মুসলিম। দুনিয়ার মইধ্যে হনিক্কায় আল্লার হাবিবরে ন চার দে অইন্যা ন আছিল দে এইল্লা অবস্থাত জীবন সঙ্গিনী, মহব্বতর স্ত্রী হযরতে খদিজা, ইবা অনর কি হয় সর্বপ্রথম ইমান আইন্যে। ছোড হালে বাফ এন্তেকাল অই গিয়ে, দুনিয়াত আইবার আগদি। হয়েক বছর ফরে মা এন্তেকাল অই গিয়ে। 8 বছরগিয়া বয়সর মইধ্যে দাদা উয়া এন্তেকাল অই গিয়ে। ইয়ার ফরে যিবা বড় বেশাবেশি মহব্বত গরি লালন ফালন গরি নিজর চাচা, ইবা অইলদে খাজা আবু তালেব, ইবাও এন্তেকাল অই গিয়ে। আল্লাহ। যেন হযরত খদিজা, হেন আবু তালেব। কেন মহব্বত গরি গিয়ে। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বছর ইবার নাম দিয়ে দে আমুল হুজন। ইবা বড় বেশাবেশি ফেরেশানির বছর। আঁরাত্তুন এইল্লা অইয়ে গত বছর, এই রজব মাসে। হ্যাঁ? নিজর ভাই যিবা আব্বার ওলিউল্লাহ, ইবাও গিয়ে। জমিনর উঅরে আসমানর নিচে আল্লায় যিবারে নির্ভেজাল মহব্বত গরিন্যা বানাইয়ে মা, ইবাও দুনিয়াত্তুন গিয়ে। আমুল হুজন। ইয়ার ফরে আল্লার হুকুমে তায়েফ সফর গরি গিয়ে। তায়েফবাসী অল হষ্ট দিয়ে। হুজুরে কি দরদ বেথা লইয়েরে তারার হাছে গিয়ে বুঝার, এগিন তারা বুঝিত ন ফারে। বদদোয়া ন গরে। ফাআর নিয়ন্ত্রণ গরইন্যা ফেরেস্তা ফাটাইয়ে আল্লায়। জিবরিল আলাইহিস সালাম ফরিচয় দের, ইয়া রাসূলুল্লাহ, ইবা ফাআর অক্কল নিয়ন্ত্রণ গরইন্যা ফেরেস্তা অনরে যেভাবে হষ্ট দিয়ে, লাঞ্ছিত গরি গিয়ে, অনে যুদি চন দে অয়, আল্লায় ইবারে অনরে এন ক্ষমতা দিয়ে দে, এইল্লা ফাআর বেগ্গুনর মাঝেদি তায়েফবাসীরে আনিয়েরে মরিচ ফিসে ফান চাইলে ফিসি ফেলাইত ফারিবো। আল্লার হাবিব রহমতুল্লিল আলামিন বদদোয়া ন গরে, দোয়া গরের। اللهم اغفر لقومي فإنهم لا يعلمون. আঁই আশা গরির, তারা অনর কি অয় আঁরে চিনিত ন ফারে, বুঝিত ন ফারে, কি দরদ বেথা লইয়েরে আইস্যি। আল্লার আজাবত্তুন বাঁচাইবাল্লাই চাইদ্দে এগিন। আঁই আশা গরির, তারা ইমান ন আনিলেও তারার ফুত নাতি হনিক্কা অইলেও ইমান আনিবো। বদদোয়া ন গরে। এত্তুন আইয়নর বাদে আল্লাহ পাকে আরো বেশি দিলর মইধ্যে সান্ত্বনা দিবাল্লাই বুলিয়েরে আল্লাহ পাকে মেরাজর মইধ্যে লই যার। মেরাজর ঘটনা, উদা মুজেজা হারে হয়, ইয়ান এক্কান ওয়াজ। এই যে এদ্দুর লাম্বা সফর গইল্যো, ফিতিবি, ইন আসমান, ঊর্ধ্ব জগৎ, ইন শুধু এক্কান এক্কান বয়ান গরিলে এক্কান এক্কান ওয়াজ, বউত লাম্বা ওয়াজ। কেন গরিয়েরে বুঝাইবো অল্প সময়। আল্লাহ পাকে আল্লাহর হাবিবরে বোরাকত গরিয়েরে লই যার। হযরত উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরত্তুন। বোরাক ইবা উগ্গা জন্নতি যানবাহন, জানোয়ার, ফরানওয়ালা, ঘোড়ার ডইক্যা। গাধাত্তুন বড়, খচ্চরত্তুন ছোঁড়। সাদা, লাম্বা। يضع خطوته عند منتهى بصره. এক কদম এক চোগর ফঁত। এক কদম এক চোগর ফঁত। হযরত উম্মে হানির ঘরর মইধ্যে হুজুর শুই থাইক্যে। سوی دولت سرای ام هانی، سوی دولت سرای ام هانی. হযরত উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরর মইধ্যে হুজুর শুই থাইক্যে। এই এদ্দুরর মইধ্যে অনর কি হয়, এক্কানা আরারে ঘুম আইয়ের ন আইয়ের। دلش بیدار و چشمش در شکر خواب، ندیده چشم بختی خواب در خواب. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, عیناي تنامان والقلب يقظان. চোখ দুনুয়া ঘুম যায় দে, কলব কি থাকে? চেতন থাকে। এইল্যা অবস্থার মইধ্যে জিবরিল আলাইহিস সালাম আইস্যে। অপারেশন গরের, ইবা কুদরতি অপারেশন। আঁরার দেশর ডাক্তর অলর অপারেশনর ডইক্যা নয়, শক্কে সদর গরের। কিয়া? ঊর্ধ্ব জগতর সফরর যোগ্য অইবাল্লাই বুলি এরি। হাডা ছিরা গরিগে, রক্তপাত ন অয়, সিলাই গরা ন ফরে, অটো আল্লাহর ফক্কত্তুন। জমজম কুয়া দিয়েরে, কুয়ার ফানি দিয়েরে সমস্ত বেগ্গিন ধুই ফেইল্যে। এডে ইমান, নূর, হেকমত, ইন আল্লাহ পাকে ভরি দিয়ে। আল্লাহ যারগই উঅর মিক্যা আস্তে আস্তে। درآمد ناموس صبح اکبر. হযরত জিবরিল আলাইহিস সালাম তশরিফ আইন্যে, মিকাইল আলাইহিস সালাম তশরিফ আইন্যে। এইভাবে যাতে যাতে এক্কেবারে বাইতুল মুকাদ্দাস ফইয্যন্ত গিয়ে। ফঁতে ফঁতে বিভিন্ন জাগার মইধ্যে অবতরণ গরিগে, মঞ্জিল গরিগে। বোরাকর মাধ্যমে সফর গরের, যাতে যাতে এক্কেবারে ষষ্ঠ আসমান ফইয্যন্ত যেঁত্তে গিয়ে জিবরিল আলাইহিস সালাম স্টপ গরি ফেইল্যে, আর ন যার। এদ্দুর যাইয়েরে শেষ। জিবরিলে হদ্দে, "অ ভাই, এদ্দুর লতি উঁয়াইর গে আছিলা, আঁই এহেইল্যা গাই হডে যাইতাম, আঁত্তুন তো ডর লাগের।" জিবরিল আলাইহিস সালামে হদ্দে, উঅর মিক্যা যাইবার আর পারমিশন নাই। আঁই যুদি এরি সাম্মর মিক্যা যাইতাম চাই, আঁর 600 পাক আছে, বেগ্গিন জ্বলি ফুরি এরি ছাই যাইবোই। اگر یک سر موی برتر پرم، فروغ تجلی بسوزد پرم. এক্কান পাকও ন থাইবো, বেগ্গিন জ্বলি ফুরি ছাই যাইবো। এডে আঁত্তুন যনর আর কি নাই, কুদরত নাই, সিদরাতুল মুনতাহা। جو سدرہ منتہا جبریل ہمی کہا، جو سدرہ منتہا جبریل ہمی کہا، وہ سدرہ مبتدا پیارے نبی کا۔ নূরর তৈরি ফেরেশতা অলর সর্দার জিবরিল আলাইহিস সালামর গন্তব্য যিয়ানদি যাইয়েরে শেষ, আল্লাহর হাবিবর বিশেষ যাত্রা ইয়াঁত্তুন লইয়েরে শুরু। এন হন। جو سدرہ منتہا جبریل ہمی کہا، وہ سدرہ مبتدا پیارے نبی کا۔ রফরফ ফাটাইয়্যে আল্লাহ পাকে। রফরফর মাধ্যমে উঅর মিক্যা যার, জিনা ফাটাইয়্যে আল্লাহ পাকে, অনর কি হয় আস্তে আস্তে উঅর মিক্যা যার। এক্কা এক্কা ডর লাগেদ্দে, হনদিন ন যাইতো। হযরত সাইয়্যিদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মাতে ফান ফান, হুজুর আবু বকর সিদ্দিকর আওয়াজ হানর মইধ্যে আইয়্যে ফান, এইল্যা গরিয়েরে আল্লাহ ব্যবস্থা গরি দিয়ে। কিল্লাই দুনিয়ার মইধ্যে ইয়াত্তুন বড় বন্ধু আর হনিক্যা নাই। বন্ধুর আওয়াজ হানত ফোঁছে ফান আল্লাহ পাক এইল্যা। যাতে যাতে একবারে আল্লাহ পাকর আরশ ফইয্যন্ত অনর কি হয় আল্লাহ পাকে ফোঁছাইয়্যে। আরশ ইয়ান হত বড়? আরশ মানি খোদাই এলাহি সিংহাসন। আল্লাহ হদ্দে, বন্দা অল, তোঁয়ারা আরশ বুঝিবা নে? সিংহাসনর মইধ্যে এক্কান চেয়ার, ইয়ান হত্তর, ইয়ান উন, ইয়ান বুঝো। وسع كرسيه السماوات والأرض। আল্লাহর এলাহি সিংহাসন, ইয়ানর চেয়ার যিয়ান আছে, এই স্টেজর চেয়ার যিয়ান আছে, ইয়ান এত বিরাট দে, সাত তবক আসমান, সাত তবক জমিন, বেগ্গিনরে জোড়া লাগাইলে যেত্তর অইবো ইয়াত্তুনও বড়। সুবহানাল্লাহ। وسع كرسيه السماوات والأرض। এডে যাইয়েরে আল্লাহর লই মোলাকাত অনর বাদে যা হতাবাত্তারা অইয়্যে, এত্তুন শুরুর এক্কান হতা, মাজর এক্কান হতা, শেষর এক্কান হতা, আর কিছু সংক্ষিপ্ত ঘটনা এবং ইয়েনর দ্বারায় আঁরা কি উপদেশ গ্রহণ গরিগম, এ হতাইন হইবেল্লাই চাইলাম, সময় অইবো নে ইয়ান হই ন ফারি। আইচ্ছা, সংক্ষেপে উনি আল্লায় যেদ্দুর হোয়ায়। আল্লায় আল্লাহর হাবিবরে লই যেদ্দে, ইবাত্তুন বারা আল্লাহর আর বড় বন্ধু আল্লায় হনিকিয়ারে ন বানায়। আল্লাহর হাবিবে বয়ান ফরমান, যদি আঁই আল্লাহ বাদে আর হনিকিয়ারে এইল্লা বিশেষ বন্ধু ন বানাইতাম, তইলে আবু বকর সিদ্দিকরে এব্বারে এক নম্বর বন্ধু বুলি ঘোষণা দিতাম। لو كنت متخذا خليلا غير ربي لاتخذت أبا بكر। আঁই আঁর মাহবুব আল্লাহ বাদে হনিকিয়ারে এক নম্বর বিশেষ বন্ধু ইয়ান যদি ইরে অনর কি আল্লাহ ন অইতো, আবু বকর সিদ্দিকরে আঁই এক নম্বর বিশেষ বন্ধু বুলি ইরে ঘোষণা গইত্তাম। সুযোগ তো নাই, আল্লায় বন্ধু বানাইয়েরে রাইক্কে। বন্ধু বন্ধুর দরবারর মইধ্যে যার, হাদিয়া লই গিয়ে। যাইয়েরে আল্লাহ হদ্দে, কি হাদিয়া আইন্নন? আল্লাহর হাবিব বয়ান, التحيات لله والصلوات والطيبات। আল্লাহ, যেতেক্কিন মৌখিক এবাদত আছে, শারীরিক রুহানি এবাদত আছে, মালি আর্থিক এবাদত আছে, এ আল্লাহ সমস্ত বেগ্গিন হাদিয়া হিসাবে লইয়েরে অনর হাছে আইস্যি দে। আল্লায় কবুল গরি এন খুশি অইয়্যে দে। আল্লায় হুজুররে তিন্নান বড় বড় হাদিয়ার বদলার মইধ্যে ডঁর ডঁর তিন্নান হাদিয়া দের। السلام عليك أيها النبي ورحمة الله وبركاته। তিন্নান হাদিয়া, বড় বড় তিন্নান হাদিয়া আল্লাহর পয়গম্বর আল্লাহরে দিয়ে, আল্লাহ ইনর বদলার মইধ্যে ডঁর ডঁর তিন্নান হাদিয়া দের। এক্কান কি? সালামতির ঘোষণা। আরেক্কান আল্লাহর হাস রহমত, আরেক্কান বরকত। হইলাম দে বরকতর হতা, বরকত হত বড় দামি জিনিস। আল্লায় আল্লাহর হাবিবরে স্পেশাল মেহমান বানাইয়েরে আল্লাহর আরশত লই যাইয়েরে আল্লায় ইয়ান দেদ্দে। আঁরার হাছে দাম নাই, আঁরা ইন ন চিনি। السلام عليك أيها النبي ورحمة الله وبركاته। আল্লাহর হাবিব রহমতুল্লিল আলামিন দিল্লান বদ্দরিয়া বেশি বড়। আল্লাহর হাবিব হদ্দে, ইয়া আল্লাহ, অনে আঁরে যে হাদিয়া দিয়ন, সালামতির হাদিয়া ইগিন আঁই শুধু নিজর লাই কবুল ন গইল্লাম, সমস্ত নবী রসুল, সমস্ত উম্মতর নেককার সালিহিন বেগ্গুনর লাই কবুল গরি লইলাম। السلام علينا وعلى عباد الله الصالحين। ইন ফেরেশতা অক্কল উনি, ইতারার হাণ্ড ইন দেখি, ফেরেশতা অলর মুখত্তুন বাইর অই যার গই, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। কেন? নামাজ ফইল্লে, নামাজ ইমানদার অলর মেরাজ। আল্লাহর হাবিবে আল্লাহরে যে হাদিয়া পেশ গরিগে, এগিন আঁরাত্তুন ফরন্নান ওয়াজিব। আল্লার হাবিবে, আল্লার হাবিবরে আল্লায় দিয়ে দে এগিন ফরন্নান ওয়াজিব। এগিন আল্লার হাবিবে কবুল গরি লইয়ে দে ভাষায় ইবা ফরন্নান ওয়াজিব। উইন্যে দে ফেরেস্তা অক্কল জজবার মইধ্যে আইয়েরে, অনর কি হঅ, ফইরগে দে শাহাদাতাইন, এগিন আঁরাত্তুন আত্তাহিয়া বানাইয়েরে নামাজর মইধ্যে ফরন্নান ওয়াজিব। আর হতক্ষণ সময় আছে? আর এক্কান হন, কিন্তু ঘড়িও নাই উগ্গা। মইধ্যের এক্কান, হ্যাঁ? 10 মিনিট, আচ্ছা, আচ্ছা। আঁই বড় চেষ্টা গরির হতারে বেশি সংক্ষেপে বুঝাইবাল্লাই বুলি। আরো 10 মিনিট সময় আছে হঅর, চাই আল্লাহ তৌফিক দিলে। হ্যাঁ? মাঝেদির এক্কান হতা, ইয়ান কি আল্লাহ পাকে, মাঝেদির বউত হতা আছে, শুরুদির আরো বউত হতা আছে, শেষেদির আরো বউত হতা আছে। বাছি বাছি এরে হক্কান হইদ্দে, মাঝেদির হতা যা আল্লায়, আল্লার হাবিবে হোয়া বলা গরিগি, এর মইধ্যে এক্কান হতা অইলদে আল্লাহ পাকে সুসংবাদ দের, ও আঁর হাবিব, আঁই অনরে বেশি মহব্বত গরি। এই উসিলায় অনর উম্মত অলরেও বেশি মহব্বত গরি। আঁই ওয়াদা গরির, অনর হনো উম্মত অলরে জাহান্নামর মইধ্যে চিরস্থায়ীভাবে ন রাইক্যুম। আল্লাহ, আল্লাহ ওয়াদা গরি গিয়ে মেরাজর মইধ্যে আল্লার হাবিবর লই। এ হতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরার সম্বন্ধে সুসংবাদ দের, কুল্লু উম্মতি ইয়াদখুলুনাল জান্নাতা, আঁর সমস্ত উম্মত হামাহাই জান্নাতর মইধ্যে যাইবো দে যাইবো। কিন্তু এক্কান শর্ত আছে, এই ইয়ান আঁরাত্তুন ফালন গরা, ইল্লা মান আবা। হ্যাঁ, কিন্তু যে নাকি অস্বীকার গরি গিয়ে। ক্বালু মান আবা ইয়া রাসূলাল্লাহ? ক্বালা মান আতাআনি দাখালাল জান্নাহ ওয়া মান আসানি ফাকাদ আবা। যে আঁর এতাআত গরি গিয়ে ইবা হামাহাই বেহেস্তত যাইবো। আর যে শিরিক গরি গিয়ে, বেদাত গরি গিয়ে, তওবা ন গরে, এই সমস্ত মানুষ এগুন নিজর দোষে অনর কি অয়, জাহান্নামত যাইবো, জাহান্নাম চিরস্থায়ী ঠিকানা বনিবো। তইলে আঁরাত্তুন গুনাহ অই যায়গই, কেন গরা ফরিবো? আল্লার হাছে হাঁদা ফরিবো, শিরিক গইল্লে মাফ ন অইবো। আল্লার ফয়গাম্বরর উম্মত দাবি গরিলেও শিরিক যুদি এরে গরি গিয়ে দে অয়, জাহান্নাম চিরস্থায়ী ঠিকানা। শেষ হতা অলর মইধ্যে এক্কান হতা আল্লার হাবিব আইসার গই, ইয়ান কি? আল্লাহ পাকে আল্লার হাবিবরে হঅদ্দে, অনর উম্মত অলল্লাই বুলিরে আঁই 50 ওয়াক্ত নামাজ হাদিয়া দিলাম। قال النبي صلى الله عليه وسلم، الصلاة معراج المؤمنين. নামাজ ইমানদার অলর, মুমিন অলর মেরাজ। কেনগরি? নামাজর মইধ্যে যেঁত্তে নাকি সূরায়ে ফাতিহা ফরে, আল্লাহ পাকে হয়, আলহামদুলিল্লাহ, যেঁত্তে আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ কি হয়? হামিদানি আবদি, আঁর বান্দা আঁর প্রশংসা গরি গিয়ে। আর রহমানির রহিম হইলে আসনা আলাইয়া আবদি, আঁর বান্দা আঁর সানাহানি গরি গিয়ে, অনর কি হয়, গুণগান গাইয়ে। মালিকি ইয়াউমিদ্দিন এন হইলে আল্লাহ হদ্দে মজ্জাদানি আবদি, আল্লাহ আঁর বান্দা অনর কি হয়, আঁরে সম্মান গরি গিয়ে, আঁর বেশাবেশি অনর আজমত বয়ান গরি গিয়ে। এইল্লা হনর বাদে আঁরা হই দি সমস্ত প্রশংসা আল্লাহর লাই। ইন আল্লাহরে আঁরা ন দেহির ফান ফান গরি হই। আল্লাহর এই সমস্ত এগিন গত্তে গত্তে বন্দার দিলর মইধ্যে আইয়ে দে, এন ভাবে আইয়ে দে আল্লাহর হাছে অই যায়গই দে, ইনর হতা ইনর মাধ্যমে একবারে হাছে অই গেলে ওই দেখিলে যেইল্লা নাকি রে তুঁই তেঁ গরিরে, অনে গরিরে হয়। এহন অনর হতার ভাষা বদলি গিয়ে, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। আল্লাহরে দেহের ফান যেঁত্তে অই যায়গই, অ খোদা, শুধুমাত্র তোর এবাদত গরির গরিগম, শুধুমাত্র তোত্তুন চাইর, তোত্তুন চাইয়ুম। এইল্লা যেঁত্তে যায়গই, আল্লাহ হদ্দে নাকি তইলে অ বান্দা, তইলে কিছু চাস না। চা, এন হইলে বন্দার ফক্কত্তুন আল্লাহর হাছে চানি অয়, ইহদিনাস সিরাতাল মুস্তাকিম। এই আল্লাহ, আঁরারে সিরাতে মুস্তাকিম দান গরো। এন হইলে আল্লাহ কি হর? ওয়ালি আবদি মা সাআল। অ বান্দা যিয়ান চাইয়স তোরে ইয়ান দিয়া গেল। গোডা সিরাতে মুস্তাকিম। কে নবী অলর রাস্তা, অলি অলর রাস্তা, শহীদ অলর রাস্তা, সিদ্দিক অলর রাস্তা, সূরায়ে বাকারা অইতে লইরে শুরু গরি, কুল আউযু বিরাব্বিন নাস, শেষ নাস ফইয্যন্ত সমস্ত বেগ্গিন সিরাতে মুস্তাকিমর তফসির। এ আল্লাহর হাবিবে আল্লাহর ফক্কত্তুন 50 ওয়াক্ত নামাজ লইরে আইয়ের। মুসা আলাইহিস সালামর লয় দেহা অইয়ে, ফাঁচ অক্ত অক্ত হমাতে হমাতে আবার যাইতে হইয়ে দে, হদে আঁত্তুন শরম লাগের। তো গায়েবত্তুন আওয়াজ আইয়ের, ও আঁর হাবিব, 50 অক্ত অনর উম্মত অল উরুর মইধ্যে ফরজ গরি গেলাম, অনে আবদার গরি গিয়ন, মুসা আলাইহিস সালাম অনরে শিখাই দিয়ে। এহতাল্লাই বুলি আঁই ফাঁচ অক্ত, ফাঁচ অক্ত গরি গরি 45 অক্ত হমাইয়ি। এহন আর হমা ন যাইবো, ফাঁচ অক্ত হামাহাই ফরা ফরিবো। কিন্তু ফরিবো দে ফাঁচ অক্ত, সোয়াব দিয়ুম দে 50 অক্ত। আলহামদুলিল্লাহ রাব্বিল আলামিন। আলহামদুলিল্লাহ রাব্বিল আলামিন। মেরাজত যাইবার সমত, আইবার সমত বউত ঘটনা, বউত লাম্বা হতা। নামাজর টাইম অইয়ে, আল্লাহ পাকে যেদ্দুর হোয়াইয়ে, শুরুদি কিছু বরকতর হতা হইলাম, হযরত শাহ সাব হুজুর রহমতুল্লাহ আলাইহির হতা হইলাম, মেরাজর ঘটনা বয়ান গইল্লাম। ফইল্লেদি কিছু হতা, মাঝেদির কিছু হতাত্তুন এক্কান হতা, শেষদির হতা অলত্তুন এক্কান হতা। এগিন হোয়া গেল, এ হতা অনর কি হয়, আঁরা বুঝিলিত ফাইল্লাম। আল্লাহর হাবিবর সরাসরি মেরাজ অইয়ে একবার, আর উম্মত অলল্লাই বুলিয়েরে আল্লাহর হাবিবর মাধ্যমে আল্লায় আঁরারে দিনে ফাঁচ অক্ত নামাজর মাধ্যমে আল্লাহর লয় অনর কি হয় সরাসরি মোকালামা অন, হতাবার্তারা অন। মোমেন অলল্লাই মেরাজ হিসাবে আল্লাহ পাকে ফাঁচ অক্ত নামাজ আঁরাল্লাই বুলিয়েরে আল্লাহ পাকে হাদিয়া স্বরূপ দান গরি গিয়ে। এহন আঁই যদি হইদ্দে অয়, নামাজ বেহেস্তর চাবি পয়গাম্বরে আতত তুলি দিলেও আঁই লইতাম নয়, এন যদি হইলে, ইয়াত্তুন ফুরা হোয়াইল্লা আর হনিক্কা আছে নে? হ্যাঁ? আসসালাতু মিফতাহুল জান্নাহ, আসসালাতু মেরাজুল মুমিন। আল্লাহর হাবিব দুনিয়াত্তুন যাইবো ওই সমর মইধ্যে উম্মত অলর ওসিয়ত, আসসালাত, আসসালাত, ওয়া মা মালাকাত আইমানুকুম। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.